こんばんは。안녕。距离520结束倒数5分钟，轮流聊一下天。What am I doing? just chilling。吃饭了吗？吃了，算吃了吧。刚刚在车上的时候有吃那个什么，那个包子，肉包。I wanna see you, Nico, please. I wanna see you too. 感冒了吗？没有，就是今天有点讲了太多话，声音有点哑了。You're killing it on tour. Thank you so much. 日本語も聞いてもちろんです。みんなご飯食べた？520是什么意思？最近喜欢上了，因为是谁不太记住？520そうです。그520는 뭐냐면 그 대만에서 숙자 520의 발음 그 사랑해요라는 그 단어랑 발음 비슷해서 그래서 사랑하는 날이 됐습니다. 그래서 5월 20일에 20일에 통해서 네, 사랑하는 메시지 전할 수 있는 날입니다. 이거 졸려요. 조금 最近爱听什么歌吗？我来看能不能放给你们就好了。잘 들려요? 지금 노래 틀었는데 잘 들려요? 이 노래는 저희 며칠 전에 그 Music Station에서 그 무대 했을 때 그 다른 아티스트 그 무대 한 곡인데 그때 되게 너무 좋아서가지고 그래서 플레이리스트에 넣었습니다. 이거 any tips on how to learn Korean? Tips? Do you like drama? If you like drama, you can just learn Korean through watching drama. 曲名ですか？曲名は99 Steps です。听你直播被家人以为在跟男朋友打电话怎么办？那你就说，也没有需要解释吗？今天在跟 Luna 们聊天的时候，Luna 们一直在玩那个什么 Ice Cream Challenge， 对，然后好，那下一首歌也是我最近还蛮爱听的歌，介绍给你们。次の曲は Tree という曲です。Tree, T-R-E, Tree。지금 이 노래는 Tree라는 노래예요. T-R-E, Tree。想听我唱歌吗？欢迎来看我们的亚洲巡演。为什么不开镜头？我想开，但是无法。之后有机会再开吧。没有打算要唱歌，现在唱应该会破音。没有外人就开1秒镜头，不行，我会被骂。可以报名来我家切高丽菜吗？那可能
要问我妈妈，说不定我妈妈会很严格，说不定。主播是不是没穿衣服？有啊，我还穿棉袄嘞，我还穿羽绒衣嘞。可以听一下台语吗？想听我爱你，我爱你。台北见面倒数1个月，对啊，倒数1个月。Recommend me something to eat or just cook today? Cook. Yeah, just cook by yourself. It's more healthy. I actually really want to learn how to cook, but I don't think I can do well. I'm not sure. But I'm actually pretty good at barbecue when something, cause I like fire. I mean that sounds weird. I mean fire. Yeah, I'm okay with fire. 好像不是谁。Like the reason why I like fire is because I like the Ghibli's movie, like the Moving Castle, Kalushifa. Yeah. So I always imagine fire is Kalushifa. So yeah. 这首歌叫什么？这首歌叫做 Test Me by Paul Blanco. Come to Germany. I would like to. 哦，对，你没有看那个吗 ？Run Wild 的 performance video。Run Wild，拍的很好看，希望绿内会喜欢。有点可惜的是，我那天衣服的裤子有点短，然后我就把裤子，我就穿那个是怎么讲？就是把裤子穿得很低嘛，结果拍出来看得我腿好短，好好笑。就穿垮裤嘛，然后想说，增加一点堆叠感，然后看起来比较酷一点。结果这个害我的比例看起来我的腿好短，超级好笑。有像科技吗？好了，今天可能不能聊太久，那我们选一首最后一首歌吧。来选一个，适合最后一首歌的。那我们听完这首歌就结束吧。一想你要跟在线拍 fair 吗？如果去韩国有机会的话，就拍吧。My Chinese too good? Thank you. 主播什么时候拍小猫之声那个照片 ？Somebody's not paying attention. I already took the photo, and I already posted. 有人没有在认真关注我呢？我明明就拍照片了。哥哥，你最近在喷什么香水？有人说很色，很色。那是为什么？那是个什么形容词？为什么会形容我的香水成那样子？我没有换香水啊，我一直用同样的香水。只是那时候表演的时候，因为太赶了，要赶着就是上台嘛，然后可能一个没注意就不小心喷太多了，所以我练完舞是香的吗？当然啊，我王一香不好笑，打扰了。谐音梗扣钱，这么严格。现在日本热吗？现在日本天气刚刚好。想问我彩排的穿搭，什么时候的？就是我昨天 po 的那个照片啊，就是我彩排时候穿的。台湾很热，不要穿太多吗？好。对，我的头像这件，就是我彩排的时候 sound check 的时候穿的。队友知道520的含义吗？知道啊，我有跟他们说。语言天赋分我一点好不好？我分你我就没啦。我自己也有点语言天分不足。虽然520结束了，但是521念起来也是我爱你啊，那就再过一天情人节吧。好了，该结束了，今天早点睡，晚安了。
啊，おれんざよ。おやすみなさい。Good night. Bye bye.